上過，面相。 講个係連改帶騙， 隨機應變。 靠个係關係差異。 係不深不淺。 看你賞面不賞面哦。 命貴命賤。 唉，全靠𠊎金口玉言啊！ 假戲當做真戲做。 眾星捧月係做神仙啊！ 做神仙！ 五十神威个嗨嗨，講強健好厲害，誇大其詞就喵啊喵，想講才會騙錢啊！師傅，師傅嗨嗨，口言變好厲害，信口雌黃就喵啊喵，想講才那。𠊎摎你騙啊！ 誠信為先。 有人來了，趕緊來去準備準備好勢。燒香拜佛站佛門前，只為我父金榜無緣，歲月流逝光陰似箭，不負年華遺恨綿綿，無奈騙情強忍相面，變廟傳統心照不宣，但隨心願投命中原。一句實名冤祖先。 哎呀，運高發佳，你啊，早晚會發財呀！ 何以為證啊？ 來來來來來來，你看你看，這木米百事開，財源滾滾來。哎呀，講無定定，你行路跌倒个時候，還會領到元寶啊！ 哎呀，準咧！ 仰般啊？講分𠊎聽。 啊，𠊎今天起得恁早，無細義跌倒，拈到一個大元寶。 哦，真个咩哦？𠊎看看。 好咧，你兜也出去啊！𠊎啊，已經看3日囉。 唉，真是有心對有心啊！ 看來戲數愛翻新咧。 唉。 先生莫見怪，有心摎你做買賣。 哦，買賣？哼，夫人啊，麼个買賣呀？ 付上你來。 哦。 如此如此，這般這般。 哦，無問題，無問題啊。 開一個價吧。 唉，既然夫人愛來開花社，就莫怪𠊎對你開高價。 幾多？ 哼哼。 哦，1兩銀。 啊？哎呀，1兩銀啊！哎呀，你當做𠊎哩係乞食係無？ 那，敢講你愛10兩不成？ 唉，10兩銀，𠊎來講榜眼；100兩銀，𠊎啊會講出狀元啊！ 該你你就講一個探花吧。 啊？探花招駙馬，夫人啊，難道你毋驚會守生寡嗎？ 恬去！若个嘴仰般恁臭啊？凊彩講講啊！ 唉，夫人啊，你啊就莫受氣了。食龍雲，𠊎就𢯭手摎你做這一齣戲。 來，食龍雲，拿去。 哦，哈，爽快啊！ 收起來吧。 好啊，該就心照不宣了。 該就麻煩先生囉。 哎呀，夫人請你放心，還包在𠊎个身上就對了。不過還煩請你，請你个老公來到這片吧。 無問題。有請相公。 來了。自有神手在後門，有錢有勢心思思，看到書卷頭腦滾，看到詩韻打幾準啊，打幾準啊，想啊，想啊，咿呀咿的喲，看到詩經打幾準啊，嘚喲。祖宗三代黑土河，提籠送了上金閣，買隻金銀點榮耀，不好分眾真快樂啊，真快樂啊，想啊，想啊，咿呀咿的喲，不好分眾真快樂啊，真快樂。 哎呀，恭喜老爺，賀喜老爺，恭喜你高中狀元囉！ 莫名其妙啊哈！𠊎聯考𠊎就無去考啊，講麼个𠊎高狀啊？ 哎呀，相公啊，你乜摎佢問試看啊，看你高中麼个啊？ 咩？佢麼儕？ 哦，佢算命先生，人稱賈丞相。 嘿！人講啊，濟人啊多照鏡啊，哈，窮人啊就多算命啊。𠊎个命好毋使算啊，再講啊，賈神算。哎喲，聽這名就知啊，專門來騙錢个。 欸，相公，你就先問試看啊嘛，問試看啊。 問看啊咧。 問看啊咧。 好，𠊎問看啊咧。欸，來借問一下，哈，你講𠊎高狀，𠊎高狀麼个啊？ 唉，毋係探花，也毋係榜眼，係該頭名个狀元啊！ 凊彩講講啊！ 欸，相公啊，係毋係凊彩講講啊？你摎佢問詳細來，過聽佢講試看啊嘛。 欸，聽這款个人講啊，哈，十有八九啊，愛破財。 唉，毋驚你見笑啊，不愛錢嘛，𠊎啊也無愛啊。 正經無愛錢？ 正經無愛啊。嘿嘿，佢正經無愛錢。 佢正經無愛啊。 嘿，若正經無愛錢啊，該𠊎就還較毋相信了啊！就看相啊，算啊，命哦，嘿，媽呀，媽呀，不求花無彩呀，為麼个該呀？就開嘴愛錢，就無奇怪呀，分文不取，那不理財，都是主意大蒙蓋呀，你想打𠊎，𠊎不願挨。 哎呀，這小子个地方性還這麼高啊，真厲害啊！哎呀，你啊，啊，哇！ 咩？你兜發神經个啊？ 你个舌頭係真風風。 哎，食得飽，睡得好，正常，正常。 你个天庭，天庭發光芒，發光芒，發光芒，天庭發光芒。 該就有兜仔離譜咧。 哎，吉祥天相，吉吉善用，心胸寬廣，神采飛揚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 。 𠊎從來一直啦，就會心情舒暢。 啊！行路立志，日可長，一計成名，福君王。 哎喲，這款事情啊，想𠊎就毋敢想。 啊！金榜題名，喜氣旺，有夫之年，毋使忙。盼君王，毋使忙，盼君王，毋使忙，盼君王，毋使忙。唉，有夫之年毋使忙。 莫怪人講得好啊哈，唱个啊，一定比講个好聽啊。 唉，有詩為證嘛。 哦。 你看，這祖上積德在姻緣，貴人相助係在九天。哎呀，雙逢吉時天開眼，命中注定係狀元。 命中注定？ 唉，你个命好，講無定定，連你个餔娘跌倒个時候，還會䀴著元寶啊！ 哎呀，算啊！ 啊？夫人，仰般呢？ 相公啊，今晡朝晨，𠊎出門去，毋堵好跌倒，就拈著一個大元寶。 哇！真个呢？ 那麼，你分𠊎个係？ 啊，拈著大元寶，正經去虎口，吉星高高照，龍門高高跳啊！ 金榜題名做大官， 係金銀財寶，係花毋完。 紅旗印子享富貴， 光宗耀祖係美名傳。 此話當真？美面團。 哎呀，恁樣講起來，這京城𠊎一定愛行一輪囉。 去啊，也係行過場定定啦。 這話仰般講？ 唉，古人講得好嘛，命底有時係總係有，命底無時嘛，你啊就莫強求囉。 嘿嘿，係喜係悲啊哈，兩頭啊佢就有理啊。 欸，相公啊！當刁民，我從來無愛。 喂喂喂喂喂！你免較閃兜仔啊，哈！無了我家相公頭名狀元，你兜啊係擔待不起啊！ 好大个口氣呀！哎，𠊎摎你兜講啊，哈！𠊎若係啊，得了頭名个狀元个時候啊，𠊎愛你兜个命！ 嘿，等慢！ 哼，看此人，口氣不細，說不定還係一個奇才。𠊎來問你，你可是愛上京赴考个舉子啊？ 嘿嘿，目色不差哈，算你識貨。 該你又仰般知，你一定就能高中呢？ 哦。 我家相公天生就係狀元命啊，該無高中啊，就為難啊！ 啊！ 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 啊！